진짜 웃겨. 세이비야 쟤? 세이비. 아, 장난이야. 쟤 어디 집에서 하는 거 아니야 지금? 세이브 오빠 어디 있는데요? 모르지. 개진상이네. 나 이거 지금 녹화 중이야. 공유해야 돼, 이런 거. 코 안 곤다. 갑자기 안 깼다. 곤다. 서진이도 들어왔어. 깼어, 근데? 깼나봐. 코 안 골아, 갑자기. 소리 안 난다. 멈췄어. 하순아 나 튕겼다.